สู้ดอลูกูนักกูตั้งออกคะแนนบานจังประมาณทั้งไงจงกรณีชมเคยลูกูนักกูก่อนสนองโป้มาชมออยทัวร์วิดีโอเตะตรงตัวหนึ่งสักผีทงบานจังทั้งไงนิชมส้มใจชีวิตโอดำไม่ใจรำเลยจูนดอลูกูนักกูตั้งออกคะแนนเตะตรงตัวหนึ่งการวิธีปฐมบานได้ยังหาทับผีทงจังทาตายังบานสักผีทงนักบานมาปีนาบานจังสักผีทงยังบานมาปีกาทัวร์แต่สักดำชน้ำหรือก็จงชน้ำบานสำหรับธนาติใบติบูนติปรามติปมวยได้กอดบานในเตะดีไอ้นั้นจังยืงเตาโยกอดดำใบเถื่อเตะผีทงดำใบสวายโรกมรัดบกอดหากกอดในกมรัดมวยหรือก็กมรัดปีหรือก็กมรัดใบดำใบยืงเงยสรู้สำหรับการบังเรียนอ่อยสอบตามสมรรถภาพบกอดบาดมวยจำนวนเกียรคือเซอร์ไดเมียนอวตเมียนยึกงอบบาดกอดชุบยึกงอบนกนงขณะเรียนจังยืงก็จัดตุกกอดจิโกดาวสำหรับการวิธีผีทมบาดมวยวิงเตียคือเซอร์ไดกอดนั้นเมียนปัญหาสุขภาพปัญหาสถานภาพเราจัดบอกกอดบาดกอดเมียนประวัติรูดธนาหนึ่งการเรียนแต่กอดเรียนนั้นคือเลยอายุบอกกอดนั้นคือเลยกำรัดธนาบาดมวยวิงเตียคือยืงมือกาพลักโดตีลำเนาบอกกอดนั้นเจียยึกงอบบาดบองโอนจุนเจ็ดเพียเตกหรือก็เสาแดกก่อนนั้นเมียนปัญหาชีวเพียบจังประมาณจำนวนเด็กชมบานเลิกดีบรอบทางเลยนี่คือจะเสาแดกโกดาวสำหรับการวิธีผีทมยืนโยกอดดำใบตัวเถอแต่โรกอมกำรัดบานจังชมโซบังหายตัวจังลูกอูนกูตัวตามด้านสำหรับนกนงปปอนผีทมวิงบานบาดประทับปีลูกนักกูจะโจมนงการวิธีประทับผีทมโดยใช้คือวิเมียนตำรวจแบบนี้บาดนี้คือจีตำปวดดาวจังเรื่องตีมวยได้ลูกนักกูถึงออกเนี่ยตรวจเฟ้อคือตรวจเฟ้อแต่โรคกำรัดบัสเซอร์ถ้ากอดหนึ่งกำรัดมวยหรือก่อกำรัดปีหรือก่อกำรัดใบจังนำใบเฟ้อแต่โรคกำรัดนี้คือยังใจกระไรโปรไฟล์กระไรชั่วโมงบาดจังมาตาปียังใจกระไหลโปรไฟล์กระไหลชั่วโมงยืนหนึ่งหายลูกกูถึงออกคะแนนเป็นดัดเมื่อเปียบัญชีเสร์บานจังยังใจกระไหลเปียบัญชีเสร์บานจังเป็นนคือบังหารจำนวนเสร์บานนะจังเบอร์มันอาจบังหารจำนวนเสร์นกข้างของในบานถึงออกเต้จังลูกกูใจกระไหลนี่มั้งบานเฟ้อสมการกำเสร์บานจังยังใจกระไหลนั่นคือบังหารจำนวนเสร์บานถึงออกฮะบานจังชมโซบังหารต่อเตะตรงถึงหนึ่งการเฟื่อแต่สันบาดจังนกนงกาเฟื่อแต่ปีศาจขมายหนึ่งกันนิดจีบานจังนกนงนี่คือวิเมียนใบโปตีมวยคือโปกับหอมนี่คือเสกมรัดมวยบาดรีไอโปเหลืองคือเสกมรัดปีรีไอโปใบตองนี่คือเสกมรัดใบบาดจังบนนมโบงคือเสกถึงอคือกันเอากมรัดมวยถึงบาดโดยสารชมบานโจเฟื่อแต่สารบองบานจังเตียวทายึงจังเฟื่อแต่ภาษาขมายมุนก็บ้านรีไอกันตัดมุนก็บ้านบาดมือนามุนก็บ้านได้เจ้าลูกนี่กูใจกันไหลการวิธีปัดทอมภาษาขมายกับดัดมวยบาดยังใจมาบ้านเชิงขณะเป้ได้ยังใจชายภายในครั้งนี้คือบังหารชมูซะบาดภายในครั้งนี้คือบังหารชมูซะรีไอครั้งนี้วิ่งคือบังหารจำนวนสำนูหรือก็สำนูได้ซะกัดเฟือดอลนี่คือเทระเปเวลีบาดระยะเปได้กัดเฟือแต่ปลอนึงคือระยะเปประมาณในตีบาดจำนายรูปตุ้งเชียนนี่คือการปลอโปรเมียนหรือกับมุกเงี้ยจูนต่อหางกรมกางเงี้ยพีบานจังสำหรับการในทางลมหัดนามวยจำนวนนามวยเมียนกับหอกคอชโกงลูกคูเมื่อทั้งเมียนจำนวนควาการจังลูกคูใจกันไหลนี่คือดำไปปลอโปรเมียนจูนต่อกรมกางเงี้ยบาดจังยังดอลกันไหลทั่วไตวิงจังกระไรทั่วไตนี่คือเมียนรูปดำนางปีคือตีมวยรูปดำวงนี่คือดำนางอ้อยเปียตรำเต้ารีไอรูปกระไรนี่คือดำนางอ้อยเปียบันตรำเต้าจังบัดซะกอดอ่านสระนี่บานตรำเต้าคือลูกกูเนี่ยกูต้องออกแค่นี้จะรูปกลุ่มวงบากอดอ่านเหมือนบานจังยังจะรูปกาเรบานให้การเฟอร์นี่ติดเศร้าจังคือเสมันแน่ลูกครูมันแน่บาดจังยังดำใบรกกับรัดกอดเอาเมียนเพียบบ้าล้อบาดดำไปยังจังช่วยก่อนจังมวยเตี้ยบาดาวสระนังหายกอดมันอายอ่านบาเนี่ยจังลูกนักกูเกิดขนมจัดบาเจียปรำวิเนตีเต๋อบากอดอ่านบานเต้ลูกนักกูใจรูกระเรมันในตะกอดเฟื่อเข้าจังดำไปยังชลายสนุปตอบเตี้ยบาด จ
chẳng nhom xôm bằng hai tiện tôn cả vừa tay và phần nét nhom xôm của anh chỉnh bạn chẳng ưu tiêu ta có vừa tay nó bị xa mai cầm đặt mùi mình nó bàn chẳng còn lại bà bàn long cắt cầm đặt mùi hay cứ còn làng phố bài tòng ít xâm tô phố lường bàn chẳng mà con vừa tay nâu cầm đặt bi bị xa mai nâng hai bàn làng tập phố bài to ipo bài tòng chẳng bên đây ta có long đó long cầm đặt bi chỗ đó cầm đặt bày chẳng bà con vừa bàn nâu cầm đặt bày tiết chẳng cứ con vừa bàn lơ bị bài sập hiện rồi lãng cứ con khai sự thò mà đà chẳng cả lại bà con cứ chạm sáu trò bạn chẳng bà con mình ai vừa bàn nó cả lại còn bà đặt bày ní cứ con cái lại ní cứ đặt sau với cứ con thật nó không còn bà đặt bày năng chẳng là cụ này cụ ở con chỗ riêng nơi còn bà đặt bày bạn chân tang visa khai tang cái nước chim sôm bây giờ chun lục cụ này cụ tụi họ này cứ bộ phận này để sang trong bàn trên video mà đón hai tiện tôn thần nâng ca vừa tay này bàn chân chim sôm bây giờ bên nét chân lục cụ này cụ tụi họ này cái lấy mà mơ khẳng đi vinh bàn chân khẳng đi vinh cứ muốn đồng bông cứ chọc sao từng bà chọc sao từng chân bà sao quạt bàn vừa tay rùi chài bà bàn vừa tay rùi chài chân nhâm xôm lực thì họ nặng thì pram vĩnh bà thì pram còn ở tại một toàn miền đối xa trong trong bằng hai cái lại bàn vừa tay từng pi mục chi hai bàn chân nhâm xôm đỏ lại nixon bàn xôm đỏ tịch dẫn chân trong sông chia sai mình đời xa mình còn họ khóc còn tịch bàn chân bà có bàn vừa tay đang pi một chia rồi trời đang bị xả khai đang gần đất chân nó lại đi bà con nó cứ miền thị nhà bầu bạn miền thị nhà bầu bà con mình toàn bàn vừa tay đang bị xả khai đang gần đất tế chân cả lại đi bà con nó cứ miền chọc sao bà chọc sao chân thị nhà bầu ní cứ miền này tháp bầu còn time sao phi thùng bạn chẳng bao giờ mình này còn chỉ sợ phi thùng bạn chẳng là này cũng bộ của thầy quạt tới bạn chẳng là này cũng bộ của thầy máu mà tạo một tiết nhưng bị đặt mơ kháng này cứ miền sợ phi thùng mà nè chẳng là lấy này cứ chủng luôn sợ phi thùng bạn chẳng kháng này cứ đôi khi này là nẹp phi rôn này quạt chỉ sợ phi thùng bạn để xa bị xa mai quạt đang gần đất cứ quạt mình ai cho lòng mà đặt bán chẳng còn nó chỉ sợ phi thùng những bộ của thầy quạt bạn trong sao phi thông chúng bạn pi nè bạn chân cả lại này cứ bằng time sao phi thùng chân của ta dương ai cho trò lom chân là cô này cụ ai cho đọ cọt bình bàn bà để ta dương cho trò lom dương tê và lom ở chân là cô này cụ cho đọ cọt bình chạy xì nhà đọ hay dương chạy lục máu cứ cọt trên sao phi thùng mày bà chân sao phi thùng chúng yên tề mình nè chân sao mình nó cứ cọt là như sao phi thùng mà bàn chân môi tiệt mơ cả lại đi với là cô này cụ tưởng ở khné cứ cả lại như lu ăn tay bà rụt đuổi bà cô sẽ vào tụ sạp đấy cứ bằng hai thà bà dương ở trên cái lại như làng po kêu tế chân nó không mà sao cứ có đặt ai mơ khơi cam bị thi vì xa không ai mà đặt mùi này hay bạn chân đi đời xa đi chia không bọc ru bà chia không sống bạn chân bà dương trong cái con khơi người đặt mùi tiên lúc cô này cô chạy ở lại đi bà ở làng ăn tay po kêu đấy tớ có ai mơ khơi cam bị thi phi thốp nó không mà quạt bạn chân lạiនេះគឺមានន័យបែបនេះបាទអញ្ចឹងមួយទៀតពេលដែលយើងបានចំនួនសិស្សភីធំហើយបានសិស្សកម្រិត1កម្រិត2ហើយកម្រិត3ហើយបាទអញ្ចឹងលោកគ្រូត្រូវធ្វើកិច្ចសន្យាបាទកិច្ចសន្យាជាមួយលោកគ្រូជាមួយអ្នកអាណាព្យាបាលអញ្ចឹងកន្លែងកិច្ចសន្យាលោកគ្រូចុចកន្លែងពាក្យកិច្ចសន្យាបាទអញ្ចឹងកន្លែងកិច្ចសន្យានេះសិស្សភីធំយើងមានប្រមាណអ្នកកន្លែងកិច្ចសន្យាហ្នឹងគឺបង្ហាញចំនួនប៉ុណ្ណឹងដែរបាទអញ្ចឹងលោកគ្រូអាចព្រីនទៅបាទខាងនេះគឺយើងព្រីនបានព្រីនហើយយើងធ្វើតាមការចុះថ្ងៃខែចុះហត្ថលេខាជាក់ស្ដែងបាទអានឹងជាការងាររដ្ឋបាលរបស់យើងមួយផងដែរបាទអញ្ចឹងកន្លែងនេះគឺកិច្ចសន្យាអញ្ចឹងកិច្ចសន្យាហ្នឹងមានន័យថាជាកិច្ចសន្យាគ្រូជាមួយអ្នកអាណាព្យាបាលបាទហើយកន្លែងការរៀនបាទការរៀនហើយនឹងការប្រឡងមានលោកគ្រូគាត់សួរមកខ្ញុំមកច្រើនអញ្ចឹងខ្ញុំសូមបន្តទៅទៀតអញ្ចឹងកន្លែងកិច្ចសន្យានេះខ្ញុំសូមបង្ហាញត្រួសប៉ុណ្ណឹងបាទអញ្ចឹងបន្ទាប់ពីបានធ្វើកិច្ចសន្យាហើយថាតើយើងជួយគាត់តាមរបៀបណាបាទអញ្ចឹងការជួយរបស់គាត់នឹងគឺមាន2វិធីសាស្ត្រ
គឺទី1អាចទៅរៀនផ្ទាល់ជាមួយលោកគ្រូអ្នកគ្រូបាទរៀនផ្ទាល់ជាមួយលោកគ្រូអ្នកគ្រូទី2គឺគាត់រៀនតាមថ្នាលកម្មវិធីបឋមភីធំនេះបាទអញ្ចឹងយើងមើលកន្លែងពាក្យរៀនបាទយើងចុចកន្លែងពាក្យរៀនមកបាទអញ្ចឹងកន្លែងពាក្យរៀននេះគឺវាបង្ហាញភាសាខ្មែរកម្រិត1រហូតដល់កម្រិត3កម្រិតវិទ្យាកម្រិត1រហូតដល់កម្រិត3អញ្ចឹងឧទាហរណ៍គាត់រៀនភាសាខ្មែរកម្រិត1បាទយើងចុចមកអញ្ចឹងឲ្យគាត់រៀនរហូតអញ្ចឹងគាត់ឆ្លងមេរៀនបានលុះត្រាតែគាត់នឹងបានរៀននៅក្នុងថ្នាលកម្មវិធីបឋមភីធំហ្នឹងលើពី 80% ឡើងទើបគាត់អាចបន្តទៅមុខបានទៅមុខមេរៀនបានអញ្ចឹងបើគាត់អាចរៀនលើសពី 80% ទេគាត់មិនអាចទៅមុខបន្តទៀតបានទេបានអញ្ចឹងកន្លែងនេះគឺមេរៀនអញ្ចឹងភាសាខ្មែរកម្រិត1កម្រិត2កម្រិត3ហ្នឹងគឺបែបហ្នឹងបាទពេលដែលគាត់រៀនហើយគាត់ប្រឡងបាទអញ្ចឹងការប្រឡងហ្នឹងគឺមាន2គាត់ប្រឡងឆ្លងមេរៀននិងប្រឡងឆ្លងកម្រិតបាទអញ្ចឹងបន្ទាប់ពីគាត់រៀនហើយលោកគ្រូអ្នកគ្រូឲ្យគាត់រៀនចប់មេរៀនហើយអញ្ចឹងឲ្យគាត់ប្រឡងឆ្លងមេរៀនបើគាត់រៀនចប់មេរៀនហើយអស់ឲ្យគាត់ប្រឡងឆ្លងកម្រិតយើងចុចកន្លែងពាក្យប្រឡងបាទអញ្ចឹងខ្ញុំបង្ហាញត្រួសជូនលោកគ្រូអ្នកគ្រូប៉ុណ្ណេះអញ្ចឹងបើលោកគ្រូអ្នកគ្រូចង់បានស្លាយតាក់ទងទៅនឹងកម្មវិធីភីធំនេះអាចតាក់ទងមកខ្ញុំបានអញ្ចឹងខ្ញុំផ្ដល់ជូនបាទសូមអរគុណច្រើនសម្រាប់លោកគ្រូអ្នកគ្រូទាំងអស់គ្នា